তাই বউর ইতা লইয়া কই যাইয়ে? কই আর যাইতাম? আমার ফুয়ারে লইয়া স্কুলো যাইরা। ও সোনা মাই গো, পুবের চান পশ্চিমে দিবায় আবার কুন বায়দি? অমন নাই, ফুয়ারে কিতা শিক্ষিত বানাইলিরায় নি তে তাগানা রে। ওরে বা দোয়া করিও, আমি নিয়ত করছি কিতা জানো নি? আমার ফুয়া গুতারে লেখাপড়া হিকাইয়া মানুষর মতো মানুষ করতাম, বুঝছো নি? আমার বড় আশা, আমার বউরও আশা, আমার ফুয়ারে আনি ডাক্তার বানাই। বাপে না গিতে চুঙ্গা বড়ি মুতে, হারা খেতার তলে হুতিয়া লাখ টেকা সপন দেখরায় নি। ও ফুয়ারে কিতা শিক্ষিত বানাইতে পারবে নি মনো করো? জীবনে পারতো নায়, অশিক্ষিতর ঘরো অশিক্ষিত থাকবো। আপনে বুঝলা কিলা আমার ফুয়া অশিক্ষিতর ঘরো অশিক্ষিত থাকবো? ও আম্মা, তাইন সবতা খালি দেরি দেরি মাতইন। ও সোনা মাই গো, তেজপাতার মাত হুনরায় নি রে? ও বাবাজি, তুমার মিজাজে আর তুতায়, লেখাপড়া করতায় পারতায় না, কি করি কলম দি গাউআই যাইবা? ও বা, কম মাতো, কম মাতার চেষ্টা করিও। গাউআইয়া যদি নাইও নানি কলম দি গুতাইয়া, মাইরধর করিয়াও যদি নাইও নানি, ইগেলা আমি বুঝমু, তুমি কি বুঝা লাগতো নায়। তুমি কই যাইতায় যাও গিয়া। আপনে আমার ফুয়ার লাগি দোয়া করবা। দোয়ায় তো আর ফুয়া অইতো না, যাও। দেখমু না কিতা শিক্ষিত বানাই। ও বা, ই হিংসায় মরি যাও। আমার হিংসা নাই। হিংসায় মরি যাও। ইটা কি জাতর খাইছো? যাগি রে বাবা। ইটা কি জাতর খাইছো? যাগি। তুমার এগু আল্লায় দিছইন নানি। চিন্তার উঙ্গা ওগুরে করাইও লাভ অইবো। ওই, লাভ করিলিবা। ই যোগ্য করিয়া কিতা এমন করবা? ও আমরার লাখান খেত কামারি করতে অইবো আমরা। ও, দেখমু নে। এক মাত মাত। লেখাপড়া, লেখাপড়া। বাদে দেখা যায় এগু জিও গিয়া। কবে জুতোর বাচ্চা, আটিয়া যার কিলা। বসির ঘরর বই 3 টাকার মারছি। ও চাচা, হ্যাঁ? তুমি আমারে গাইল্লিলায় কেনে? দূর বেটা, তোরে গাইল্লাইতাম কেনে? তুই কুন বায় থাকি না গেলি? আমি তো বাইরে যাই, আমার কারে গাইল্লিলায়? আমি কারে গাইল্লাই? তোরে গাইল্লাইছি না। ও, বেটা। নসাই বেটা। দূর বেটা, আন্দাজি বাজে, আমি গাইল্লাই। তুমি আর কুনু আছে নি, আমি তো যাই, আমার তো ইয়া, ও বাবা, ভূত, আমি তুমারে গাইল্লাইছি না রে বাবা। এ রে বা মন্তাজ চাচা, ফাউলামি মাত মাতিও না। তুমি আমারেও গাইল্লিছো। কিগু বে, তুই জুড়ে দিলাই রে আমার উপরে দুষ, তুই তো উফতার তালর ঘরর ভাই বেটা বে। এ মনাই, এ বাতিজা, এই। কিতা বা? ও বে, বেড়াখান মারিয়া যাই গিয়া আমারে দিছি। কিতার বেড়া আবার লাগলো তো, বাস। কিতা অইছে বা, কিতা অইছে? ও বেটা, আমি নানি তোরে গাইল্লাইরাম। এ? তোরে গাইল্লাইরাম, তুই ও ভাই যাইরে না। আমার কেনে গাইল্লাইরা তুমি? ও যে তুই কুচা মারি গেছত নানি, ও তোরে গাইল্লাইরাম। এ আইয়া দিছে তারে বুলি আমি গাইল্লাইছি। কিতা গাইল্লাইছত বা তাই? ও বা, আমি ইনো কুনু মানুষর দেখলাম না। আমি ও বা আটকে দিলাম, আস্তা বেটা দেখো গুলামর বা যায় কিনা। দূর। তে ই গাইল আমারে না, ই গাইল আমারে না, আমি বউত আগে গেছি, ই গাইল তুমারেও দিছে। আমি তো না, বাতিজা, মনে কর তোরে গাইল্লাইছি। আমারে তুমি গাইল্লাইতা কেনে মিয়া? ও বেজার লাগে মার। ইতা মাতু মাতু না, ই গাইল আমারে দিছো না। হ্যাঁ। তুমি মন্তাজ চাচার উপরে আমার বিশ্বাস আছে, তুমি আমারে গুলামর হুয়া গাইল্লাইতা না। ই গাইল তার তুমারে দিছো। ইয়াল্লা, ও বাতিজা, ও ভাই। আমারে না, ও বাতিজা, বেজাল মারিয়া যাবে, কি চেয়ারম্যানর বাতিজা বে, ও মনাই, ও মনাই, এই। দেখরানি, দেখরানি, নমুনাটা বেটা। আন্দু দুন্দু কিতালে গাইল দিল। আমি আজকে চাচারে গিয়া কইমু, কইমু আমি চাচারে। এই দাদা, পাওলা ভাইয়া গো, সমাজো বইছস। আগর দিন শেষ, ইতা ভুলি যাও। ইয়াল্লা। আচ্ছা, যে কারণে আপনারারে ডাকাইছি আর আজকে ইখানো মাঝে বইলাম চেয়ারম্যান সাবর বাড়ি। আমি চেয়ারম্যান সাবর লগে মাতিছি, বুঝছইন নি? আমরার মাস্টার সাবে কইছইন স্কুলো টিন লাগবো। তো আমরা যতখান টিন লাগবো, আমরা সব টিন এলাকা থাকি চান্দা তুলিয়া এবং চেয়ারম্যানর সহযোগিতায় আমরা সব টিন দিতাম চাইরাম। আপনারা ই মত আছে নি সবর? জি, জি, মত আছে, মত আছে। আমরা খুশি অইলাম। মাস্টার সাবর চলাফিরা দেখিয়া আর আমরার গাঁওর বাইচ্চাইন্তরে লইয়া তাইন যে চিন্তাধারা করছইন, আমরার অন্ধ চোখ খুলিয়া দিলাইছইন। ই কষ্ট আমার একলার নায়, আপনারা দোয়া করবা আমরার গাঁওর বাইচ্চা কাইচ্চা যাতে শিক্ষিত অইতো পারে। ওই রে বা মাস্টার, এরে হুনো, আমার তো কুন্তা নাই, আমার এক পাওয়া জাগা আছে, অউ জাগা বেচিয়া স্কুলর যে সংস্কার করা লাগে নানি, অউ সংস্কারো তুমি টেকা লাগাইবে, আমি জাগা বেচিয়া দিরাম। এর বাদে আর যেতা লাগে আমি দিমু। আমিও দিমু রে বো, আমার নাইকল গাছো চাইর ছড়ি নাইকল আছে জুনা, অগুন বেচিয়া বাইচ্চাইন্তর কলম খাতা দিমু, নানি চেয়ারম্যান? ওবা, সবে তো সবতা দিলা স্কুলো, আমারও লগে শরিক রাখিও, আমিও দিমুনে। হুনুক্কা আপনারারে কই, আপনারা খালি টেকা পয়সা দিয়া সাহায্য করলে অইতো না, নিজ দায়িত্বে বাইচ্চাইন্তরও স্কুলো পাঠাইতে অইবো। আমিও বাক্কা আরাম পাইরাম। আমারে অউ চকিদারির দায়িত্বখান তো আমারে দিলাইও, আমি সবতা পরিষ্কার করি রাখমুনে। অখানতাও তো আমি চাইছলাম, আমরা হকলে মিলিয়া স্কুলর উন্নয়ন করমু। ও স্যার, আমি কিতা অইলে আপনারা তুমার লাখান শিক্ষিত অইতা পারমু নি? না গরুর ঘরো গরু থাকমু? দূর বেবাটর ঘরর বেবাট, গরুর ঘরর গরু নায়, খালি গরু। এখনো তোর বাপ বিচারো গেলে মাজর দিয়ার পাইন, 200-300 টেকাও লইয়া আইন, জ্ঞান কাটাইয়া। কপালত কুবাড়ির, গরুর ঘরো গরু না, খালি গরু ধরো। আল্লাহ রে বাবা, মন্তাজ আলী বন্ধ কর। অখন লাগি গেলে নি তোর তাফালিঙ্গর মাতো। এরে হুনুক্কা, আমি চাইরাম আমরার এই স্কুলর সংস্কার কাজ অইয়া হারলেও নানি, আমরার মাস্টররে একটা সম্মাননা দিতাম। চাচা, আমার সম্মাননা লাগতো নায়, আমি চাই একটা শিক্ষিত গ্রাম, শিক্ষিত একটা সমাজ। আজকে থাকিয়া যাতে আমরার গ্রামো আর কুনু অশিক্ষিত বাইচ্চাইন থাকে না। মাস্টর সাব, আপনে অইলা গি আমরার গাঁওর, বুঝছইন নি, বীর পুরুষ। ওই যে, ও মাস্টার সাব, আমার ফুয়া আফজলরে তুমার আতো দিলাইছি তুলিয়া। আর পড়া যুদি না পায় নানি, ওই জাত বাড়ি বাড়ি যাইবায় নানি, হাড্ডি আমার আর গুস সব তুমার। জি অয়, ই পরিবর্তনটা আমরা ধরিয়া রাখতে অইবো। আমরার বাইচ্চাইন্তরে আমরা মনোযোগ দিয়া লেখাপড়া করাইতে অইবো। ওই, ওই, আইজ থাকি আমরা শপথ করি, আমরার গাঁও অইবো সোনার গাঁও। অয়, অয়, করবো আমরা গর্ব দেশ। জয় হোক শিক্ষার, জয় হোক সমাজের।